কিতা কও গো? নি চাউলর ফুলা আর গরুর মাংস ইতা আমি খাইতাম না। ও মা, ইনি কানো রুয়ানা দিলা বা। কে রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? আছো নি বালা? অয় আছি আলহামদুলিল্লাহ বালা। তে অখন ই কানো রুয়ানা দিলায় মা? দেখরায় নি যে মিষ্টির কার্টন উডন লগে লইছো রে বউ। কানো যাইতায় রুয়ানা দিলায়? না, অউ যাইয়ার তুরা মইজির বাড়ি। হে? তুরা মইজির বাড়ি যাইয়ার। মইজির বাড়ি? ও, বুঝছি, বুঝছি রে বউ। আতো মিষ্টি উষ্টি ইস্তারি লইয়া যাইরায় মনো কয়। না, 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 কুনু সময়ও নায়। দাওয়াত খাওয়াত যাইয়ার, এর লাগিও মিষ্টি উষ্টি অতা লইয়ার। ও, বুঝছি, ও ইস্তারি রে বা, বুঝছো নি? না রে বা, ইস্তারি না, ইস্তারি আমার ইতা পছন্দ না। ও আচ্ছা, বুঝছি, ও হকলতা হেরে বুঝরায় না, ফুরায় বুঝরায়, বুঝছো নি? ও ইস্তারি লইয়া যাও, আর ই তিনো কার্টন লইয়া যাও একটাও, বুঝছো নি? আচ্ছা, অখন ইয়ো দাওয়াত দিছে নি তুমার মইজিয়ে তুমারে? ইস, কইরা নি, কটা দিন থাকি তাইন আমার জান খাইলিরা, তারা বাড়ি গিয়া ইস্তার করতাম। ও না রে বউ, তে বালা যাও, ইস্তার করি আইবা, যে মিষ্টি মাষ্টিও লইছো। এ হে, মইজিরে তো কওয়া লাগবো, আমি যে তান বাড়ি যাইয়ার। হায় রে, মা, ফোন দিলাইরায় নি। ও তো ইদো অনো রে বউ, যে মিষ্টি লাফি, ইনো কিতা? দেখরায় নি, তিন কার্টন লইছে। হ্যালো, মইজি নি গো? আসসালামু আলাইকুম, কিতা অবস্থা তুমার, বালা নি? ইস, মইজি আর কইও না, তুমি তো আমারে শান্তি দিলায় না, কিতা করমু আইয়ার? না, না, মাত্র বার অইছি, আইমু। এ হে, আরেকখান কথা, তুমি আমার লাগি ইস্তারর লাগি বেশ কুন্তা করিও না, আমার এক ফুটা পানি আর খেজুর অইলে অয়। ইস, ই কিতা কও গো? নি চাউলর ফুলা আর গরুর মাংস ইতা আমি খাইতাম না। ইতা, না, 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 আমি ইতা কুনু সময় খাইতাম না, আমার পেটো ক্ষতি অই যায়, গ্যাস অয়। আর তুমি ইতা কষ্ট করি রান্দাত যাইও না রে গো মইজি, ইতা কুন্তা লাগতো না। আর হুনো মইজি, আরেকখান কথা, তুমার লাগি মিষ্টি, নিমকি, জিলাপি লইছি, তুমি খাইবায়, তাতে আর রাখি দেও আইয়ার। এরে বা, অতা মাইনষে খুয়াইন নি, খাড়িগো আমি মাত মাতিলায় রে বা। তুমার মইজিয়ে গরুর মাংস কররা রান্দিরা, ফুলাব, নি চাউলর ফুলাব রান্দিরা, ইতা খাইতায় না তে কিতা খাইতায়? না, না, ইতা তো বেটিরে আমি এমনে ঢং করি কইলাম। বেটিরে বুঝাইলাম আলি, ইতা আমি বেশ খাই না। বুঝিয়ার তো অখন যুদি হাছাও অখন বুঝাইলায় কইয়া যে অখন আর রান্দিতা নায়। না, না, গেছে বার অলা কইছি, গিয়া দেখি রান্দিলিছি। হায় রে বা, গেছে বারকুর দই এবার করি বুঝলায় কিলা, গেছে বার মিঠা আছিল, এবার তো টেঙ্গা অইতো পারে। বুঝছো নি? গেছে বার রান্দিলছইন, এবার যুদি কইন তুমি খাইতায় নায় কইয়া রান্ধইন না, তেউ কিতা করবায়? না, ঠিক আছে। ফাঁকি চাটো লাগিয়া যার গিয়া, কওয়া লাগবো। ওই, ওই, হলে ফোন দি কও। হ্যালো, মইজি, তুমি তুমার যেতা ইচ্ছা রান্ধো, বুঝছো নি? আর কষ্ট করি যুদি তুমি নি চাউলর ফুলাব আর গরুর মাংস করলা, গরুর মাংস করো, তে আর কুন্তা লাগতো নায়। ই কিতা কও? রান্দিরায় না, রান্দিরায় না। না, না, রান্দিলাও, রান্দিলাও। ইস্তার করাইতায় নিয়ত করলি, ইতা পারে না। ওই, রান্দিলাও, আমি আইছি। দেখছো? মিস্টেক অই গেছিল, দেখছো নি? না, রান্দা বাদিলিছিল, অখন রান্দিবা নি? না, অখন রান্দিবা। বাপ রে, দাও রে বউ, নি চাউলর ফুলাব আর গরুর মাংস অখন খাইতায় পারবায় গিয়া, বুঝছো নি? জিলাপি, আর তুমারও তো বাক্কা খরচ অই গেছে বা, জিলাপি 1 কেজি, মিষ্টি 1 কেজি, নিমকি 1 কেজি, নায় নি? না, না, বেটির বাড়ি খেগিয়ে খাইতো, খাওরা আছইন নি, আধা কেজি লইছি হকলতা। হকলতা আধা কেজি, না হকলতা আধা কেজি করি? আধা কেজি করি। ও, তে তো তিনটা 1.5 কেজি না রে বউ, 1 কেজি করি লইতে আছলায়। বেটির বাড়ি নিয়া খাইতো খেগিয়ে, না ফুয়াইন আছইন, না ফুরিন আছইন, কেউ নাই, তাইন একলা। ও, তে তো আর ঠিক আছে রে বউ, তে যাও রে বউ, মইজির বাড়ি ইস্তার করবায় আইজ রাতে বাটে, নি চাউলর ফুলাব আর গরুর মাংস, এ? ওই, মইজির বাড়ি আর ইস্তারর দাওয়াত রে বা খাইয়া। ওই না যাও রে বউ, ঠিক আছে, তে আর যাও। আচ্ছা, তে আর বালা থাকো, এ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও রে বউ।